ับยินดีต้อนรับนะครับขอบคุณคุณเทียนที่ให้มานะครับช่วยสอนที่ประคนชัยครับ Thank you so much my peer mentee to have invited me around all the way from Buriram Town Center to Prakon Chai District next to your house this is a lovely school of your own Thank you so much lovely I wish I could have that นะครับคุณบอกว่าขอบคุณคุณกูเทียนที่เป็นน้องและอาที่น่ารักที่เชิญกูหนุ่มมาวันนี้ที่จะสอนพวกเราทุกคนเด็กประคนชัยนะครับให้เก่งภาษาอังกฤษทุกคนพร้อมไหมครับดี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 คุณจะมาสเกลด์ของเราโอเค Are you ready Yes Yes say yes. I'm ready What's it I'm ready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  Yes nice yes นะครับเราเริ่มต้นรายการนะครับทำแบบทดสอบก่อนเรียนกันก่อนดูซิว่าเราจะนะครับได้แบบทดสอบนี้ไม่มากก็น้อยเรามาดูกันนะครับว่าสำหรับป.2 ใช่ไหมลูก What's your name please What's your name ต้นหอมต้นหอมนะครับ What's your name ขวัญข้าว And what's your name My name is มังกร And what's your nameWow! Wow! You sound so beautiful. Your English accent is coming out now. I haven't yet shared or inspired you or put into my English, but What does it mean your name in English? It just sounds like that too, right? What's your name in English, though? Green. Right? Onion. Right? Green onion. Green onion. ต้นหอมนะครับ Her name. Right? Her name means in Thai means the red ต้นหอม which is green onion in English. And your name in Thai is ขวัญข้าวใช่ไหมลูกภาษาไทยรู้ไหมภาษาอังกฤษว่าอะไร Do you know the meaning in English?So that you can tell people, oh, my name is ขวัญข้าวชื่อป๊อปมากเป็นชื่อที่สมัยก่อนนะฮะก็มีการปลูกข้าวถ้าไม่มีขวัญข้าวก็จะไม่มีข้าวอุดมสมบูรณ์ใช่ค่ะแสดงว่าหนูเป็นคนที่จะเป็นต้นแบบความเป็นอุดมสมบูรณ์สร้างสปิริตที่ดีน้ำใจที่ดีกับทุกคนและเป็นคนที่แบ่งปันแน่ๆเลยแหละสงสัยคุณพ่อคุณแม่ตั้งชื่อแบบนี้โอเคภาษาอังกฤษว่าไงครับ The spiritOf the rice and the game, of the game, of the rice, that's fine, okay? The spirit of the rice, copter, helicopter, right? Copter. And dragon is mangon dragon, okay? Your name means, what's it look? Green onion.I am. Dun Hong. Or green onion. Green onion. Wow. Excellent. I am. Quan Tao. Or the spirit of the rice. Wow. Great. I am.Mangon or dragon. Wow. I am. Copter or helicopter. Okay, now get the bullet. Number one, นะครับ Green onion. Number one. What picture is it? What picture is it? Is it finger? Is it foot? Is it head? Is it hair?Foot, very good. วิ่งมีเสียง accent เสียงไปนะครับเฉิบด้วยนะครับ Foot, เก่งมากทุกคนพูดครับ Foot, สุดยอด Super boy, super girl วันนี้ของคุณครูข้อที่สอง number two ครับโอเค number two number two is ขวัญข้าว the spirit of the house number two what picture is it hand
มีเดอะสำเนียงชัดมากเลยคุณครูนะครับทุกคน hand พี่เซนเหมือนจอเด็กไม่ใช่เป็นจอเด็กเป็นจออะไรอย่างเงี้ย hand เก่งมากออกเสียงแอคเซนต์ไฟนอลสามออกเสียงลมออกมาพร้อมตัวเสียงในชนะตัวนั้นนะครับจืดเป็นครับ number three okay number three your turn okay มังกร or dragon number three this is my what this is my picture what number three foot hand arm or leg arm yes can จะไม่รู้ arm ไม่รู้คุณจะ can you say this is คุณจะรู้ this is my arm this is my arm top tap number four this is my finger คุณจะรู้ this is my fingerGreat! Love the accent, you see? When you are children, kids of this age, you seem to be easily influenced by whatever that is being delivered, whatever you're trying to deliver. ถ้าเราพยายามส่งสัญญาณส่งความหมายสื่อไปเป็นสำเนียงไหนเด็กจะฟังดีมาก You have hearing abilityto hear the accent so clearly และจะมีหูฟังส่วนภาษาที่ดีมากของเด็กคนนี้ซึ่งพัฒนาการดี the state of development is quite is excellent when it comes to English speaking ที่จะ imitate ยิ่งมีแต่ว่าค่ะ copy เสียงสำเนียงคุณครูได้อย่างชัดเจนมากทุกคนคุณครูขอชมนะครับไม่ได้เคยเห็นเสียงคนนี้เด็กสามคนนี้ทั้งฮอคอปเตอร์จอร์แดนขวัญข้าวและต้นหอมนะครับสำเนียงดีมากทุกคนวันนี้นะครับคุณครูเทียนก็สอนอยู่ได้ดีมากวันนี้พร้อมสำหรับข้อต่อไปกลับมาที่ Green Onion Number 5 I smell คุณครู I smell With my I smell With my Nose ฉันดมกลิ่นด้วยจมูกของฉัน right again please I smell with my nose I smell with my nose wow เสียงดังฟังชัดทุกคนอยากให้เป็นแบบนี้ทุกคนเลยนะครับข้อที่6 number 6 look number 6 the squid arrives นะครับขวัญข้าว I eat with my mouthทุกคนพูดตามครับเสียง th m o u t h คุณครับ mouth ทีละคน mouth ถูกต้อง mouth โอเค mouth นั่นแหละอาจจะดูเหมือนกับแปลกไม่เคยออกมาก่อนแต่ th เป็นแบบนี้จริงใช่ไหมคุณครูใช่ That's right คุณครูนะครับจบฟอนิติกการอ่านออกเสียงโดยเฉพาะบอกแล้วว่าเขมรก็ได้ไทยก็ได้ดีนะครับอังกฤษก็เป๊ะเยอรมันก็ได้นิดหน่อยนะครับดังนั้นหลักการออกเสียงต่างนี้ถนัดอีกครั้งครับ Copter Mouse Dragon Mouse Yes Mouse และนิดด้วย Mouse Yes โอ้โหสุดยอดเลยนะครับไม่มีคำว่า I นะครับถ้า I พูดไม่ได้แน่ๆ Number 7 look ข้อที่7มา Dragon Number 7 your turn ตาคุณละตาดราก้อนละ I write with my foot arm hand or ear I write เขียนหนังสือโดยใช้อะไรครับ hand yesI write with my hand. This is how I write with my hand. บางคนบอกว่าใช้เท้าเขียนคนที่เขาพิการเขาใช้เท้าเขียนได้เพราะว่าคุณครูเคยดูสารคดีเขาหาเลี้ยงชีพด้วยการใช้เท้าเขียนว่าศิลปะสวยมากว่าเขาเหมือนใช้เท้าเขียนเพราะเขาแข็งเขาจะคงด้วนอย่างนี้แข็งแล้วก็เขาก็สามารถฝึกใช้เท้าได้เพราะเขาฝึกได้ตั้งแต่เขาเด็กเขาฝึกเป็นความสมบูรณ์อย่างนี้
ราะว่าอย่างน้อยคนเราถึงแม้ไม่พบสามสองแต่ว่าเราก็สามารถที่จะช่วยตัวเองได้นะครับแต่ก็น้อยคนเท่านั้นนะครับแต่ส่วนใหญ่เขียนด้วยมือนะครับดู I write with my hand โอเค number eight นะครับ I hear ขอบคุณครับ I hear with my เอาอะไรใช้แต่ได้ยินดูหูภาษาอังกฤษว่าไงครับEars เอียงข้างหนึ่งสองข้างก็เพิ่มตัว S ด้วยอะไรครับ I hear with my ears yes นะครับ I hear with my ears that ชุดต้องหอมอีกแล้วลูก number 9ทำอะไรครับ What is she doing นะครับเกิดอะไรขึ้นครับภาพนี้เท่าไหร่ครับ She has big eyes ป่าว What does she look like She has big eyesShe has long hair. She has small feet. She has short arm. ใครถูกช่วยกันครับช่วยกันก็ได้ครับช่วยกันเห็นภาพชัดเจนใช่ไหมเห็นผมยาวนะครับShe has long hair นะครับมีตระกูลเรื่องเล่าจำไม่ได้แม่ว่าใจร้ายคนหนึ่งมีลูกสาวออกมาเลี้ยงผมยาวเหยียดลงมาชื่ออะไรลูกอาพันเซลอาพันเซลชีโนชีโนชีโนอาพันเซล long golden hair all the way from the tower until let her hair down for her witch mother แม่มดแม่ขึ้นไป climb up to see her one day she comes across the tail shop the princeyou take her out แล้วก็ตัดผมใช่ไหมตัดชุดแม่แต่ผู้ที่เราจะทาวเวอร์ก็คิดว่ามีผมแม่ขึ้นมาอ้าวไม่อยู่แล้วก็แต่งงานมีชีวิตเพราะว่าแม่มดไม่สามารถกักเก็บลูกของเองได้เพราะว่าไม่สมควรนะครับเพราะว่าเขาจะมีชีวิตของเขาเขาจะมีความสุขเนาะถ้าเป็นเรื่องเล่าอาร์ตินเซลเก่งมากนะครับแสดงว่าเรายังอยู่ในวัยที่เดียวกันหรือ